అందమైన సూర్యోదయం. ఆ రోజు ఎంతో ప్రత్యేకం. ఎందుకంటే ఆ రోజు వినాయక చవితి. తన పుట్టినరోజు వేడుకలు భూమి మీద ఎలా జరుపుకుంటున్నారో చూడాలని వినాయకుడికి ఆలోచన వచ్చింది. అలా ఆలోచన రాగానే తన మూషిక వాహనంపై భూమికి బయలుదేరాడు. దారిలో ఎగరలేక ఎగురుతున్న ఒక పక్షిని చూశాడు. ఆ పక్షిని చూసి వినాయకుడు, "ఓ పక్షి, ఏమైంది నీకు? ఎందుకు అలా ఎగరడానికి ఇబ్బంది పడుతున్నావు?" అని అడిగాడు. అప్పుడు ఆ పక్షి, "ఓ మహాప్రభు, ఏమని చెప్పమంటారు నా బాధలు? మనుషులు వాడుతున్న వాహనాలు మరియు ఫ్యాక్టరీల వల్ల వచ్చే పొగతో గాలి కలుషితమవుతుంది. దీనివల్ల మా జాతి అంతరించిపోతుందేమో అని భయం వేస్తోంది." ఆ పక్షిగోడు విన్న తరువాత వినాయకుడు ఆకాశంలో పరిస్థితి ఇలా ఉంటే భూమి మీద ఇంకెలా ఉందో అని ఆలోచిస్తూ కొనసాగాడు. భూమి మీదకి చేరుకోగానే బక్క చిక్కిపోయిన ఒక కుందేలుని వినాయకుడు చూశాడు. చూసి, "ఓ కుందేలు, ఇలా గమ్యం లేకుండా ఎందుకు తిరుగుతున్నావు? ఎందుకలా పక్క చిక్కిపోయావు?" "ఓ భగవంతుడా, నా బాధలు ఏమని చెప్పమంటావు? మానవులు భూమిని అంతా ఆక్రమించేసి మాకు నివసించడానికి అడవులు మరియు నీరు లేకుండా చేశారు. ఏం చేయాలో తెలియక ఇలా అగమ్యగోచరంగా తిరుగుతున్నాము." కుందేలు బాధ విన్న వెంటనే వినాయకుడు ఆకాశం మీదనే కాకుండా భూమి మీద కూడా పరిస్థితులు బాగాలేవని విచారించసాగాడు. నేల నింగి మీద సంగతులు ఇలా ఉంటే నీటిలో పరిస్థితి ఎలా ఉందో అని అటువైపు పయనించసాగాడు. అక్కడే ఉన్న సరస్సులోకి చూసిన వెంటనే విలవిల్లాడుతున్న చేపను చూసి చేప బాధ ఏంటో తెలుసుకుందామని చేపని పలకరించాడు. "ఓ చేప, నీ బాధలు ఏంటో చెప్పు వాటి నుండి విముక్తి పొందు." మానవులంతా తమ వ్యర్థాలను నీటిలోకి పారవేయటం వలన ఇక్కడ నీరంతా కలుషితమైపోయింది. బ్రతకడానికి అవకాశం లేకుండా పోయింది. ఇంకా ప్రతి ఏడు మీ పుట్టినరోజు నాడు మనుషులంతా రసాయనాలతో మీ విగ్రహాన్ని తయారు చేసి నీటిలోకి నిమజ్జనం చేసినందువలన కూడా నీటి కాలుష్యం పెరిగిపోయింది. పిల్లలు, దీన్ని బట్టి మనకు తెలిసిన నీతి ఏంటంటే కాలుష్యాన్ని తగ్గించి పర్యావరణాన్ని రక్షించుకుందాం. జై హింద్.